މަންސަ ޕްރޮގްރާމް ބަލަން ތިއްބެވި އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މިރޭގެ މަންސައަކުން ބައްދަލުކޮށްލީ އަޅުގަނޑު ފާތު. އަދި އަޅުގަނޑު އިސްމާއިލް. އަޅުގަނޑު މިރޭ ވެސް ހަމަ ފާހަގަކޮށްލެވޭ މުހިއްމު ހަބަރުތަކުގެ ތެރޭގަ މިރޭ އެންމެ ބޮޑަށް ފާހަގަކޮށްލެވޭ ހަބަރުތަކަށް ބަލާލާނެ. އެގޮތުން އެންމެ ފުރަތަމަ މި ބަލާލަނީ މި އިއްޔެގެ ވަގުތެއްގަ ދެން އަނެއް މި ފާހަގަކުރެވިގެން ދިޔަ ޚަބަރެއް. ދެން މިއަދު އަޅުމެންނަށް މިކަމާ ބެހޭ ވާހަކަތައް މި ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔައީ. އެއީ މި 2015 ވަނަ އަހަރުގެ ތެރޭގަ ފެންމަތިވި މައްސަލައެއް، ޖިންސީ ގޯނާގެ މައްސަލައަކާ ގުޅިގެން 4 އަހަރު ކުއްޖަކަށް އޭނަގެ ބޮޑުބޭބެ ޖިންސީ ގޯނާ ކޮށްފަވާ މައްސަލައެއް ފެންމަތިވެގެން ދިޔަ 2015 ވަނަ އަހަރުގެ ތެރޭގަ. ދެން އެ މައްސަލައިގަ އަނެއް މީގެ މި 6 އަހަރު ފަހުން އިއްޔެގެ ވަގުތެއްގަ މިއޮތީ އަނެއް އިންސާފް ދެން ލިބިފަ. އެންމެ ފުރަތަމަ ކްރިމިނަލް ކޯޓުން މި މައްސަލައިގަ ނިންމާފަ މިވަނީ މި އޭނަގެ މައްޗަށް ކުށް ސާބިތު ނުވާކަމަށް. މި ޖިންސީ ގޯނާގެ އަމަލު މި ކުރިކަމަށް ތުހުމަތުކޮށް ދައުވާކޮށްފަ މިވަނީ މި އެ ކުއްޖާގެ ބޮޑުބޭބެ މާލެ ދަފްތަރު ނަންބަރު 18616 ހަސަން ރަޝީދުގެ މައްޗަށް. ދެން މީނަގެ މައްޗަށް ކުރިން ކްރިމިނަލް ކޯޓުގަ މި ދައުވާ ކުރިއިރުގަ ކްރިމިނަލް ކޯޓުން ނިންމީ 2015 ވަނަ އަހަރުގަ ކުށް ސާބިތު ނުވާކަމަށް ޖިންސީ ގޯނާގެ އަމަލެއް. ދެން އެހެންނަމަވެސް އޭގެ ފަހުން އަނެއް ހަމަ އެ އަހަރު ޕީޖީގެ ފަރާތުން އެ މައްސަލަ އިސްތިއުނާފް ކުރި، އިސްތިއުނާފް ކޮށްފަ ވަނީ ހައިކޯޓުގަ. މިއަދު އޭގެ އަނެއް އިއްޔެގެ ވަގުތެއްގަ އަޑުއެހުންތައް ނިންމާލި ގޮތެއް، އެކަމާމެދު ގޮތެއް ނިންމަން މި ބޭއްވި އަޑުއެހުމުގަ ހައިކޯޓުން ހުކުމް ކޮށްފަ ވަނީ އޭނަގެ މައްޗަށް 20 އަހަރުގެ ޖަލު ހުކުމެއް އިއްވުމަށް. ދެން މިކަމާ ގުޅޭގޮތުން އަޅުމެން އެންމެ ފުރަތަމަ ވާހަކަ ދައްކާލާނީ. މިކަމާ ބެހޭގޮތުން ވާހަކަ ދައްކާލާނީ މިކަމާ ގުޅޭގޮތުން އަޅުމެންގެ ނިއުސްރޫމުން ތައްޔާރުކޮށްފަވާ ރިޕޯޓަކަށް ބަލާލުމަށްފަހު. ދެންމެގަ ރިޕޯޓުން ވެސް ފާހަގަވީ ގޮތަށް ހަމަ މި 2015 ވަނަ އަހަރުގެ ތެރޭގަ މި ފެންމަތިވި މައްސަލަ، އެ ކުއްޖާގެ ބޮޑުބޭބެ، 4 އަހަރުގެ ކުއްޖަކަށް އޭނަގެ ބޮޑުބޭބެ ޖިންސީ ގޯނާ ކޮށްފަ މިވަނީ. ކްރިމިނަލް ކޯޓުން އަޅު ކުރިން މި ފާހަގަކުރި ގޮތަށް، ކުރިން ނިންމާފަ މިއޮތީ، މި ދެންމެ ރިޕޯޓުގަސް ފާހަގަކުރި ގޮތަށް ބައިވަރު ހެކިތަކެއް އެބަހުއްޓޭ ކުއްޖާޔާ އެއްކޮޅަށް. އެހެންނަމަވެސް ކްރިމިނަލް ކޯޓުން ނިންމާފަ ވަނީ އެ ކުށް ސާބިތު ނުވާކަމަށް. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މި ކިހިނެއްތޯ 4 އަހަރުގެ ކުއްޖަކު މިފަދަ މައްސަލައެއްގަ ދޮގު ބަހެއް ބުނާނީ. ދެން އެ ކުއްޖާގެ މައްސަލައިގަ އެ ކުއްޖާއަކީ އޭރު ބަޔާން ދެވޭ އުމުރުގެ ކުއްޖަކަށް ނުވާތީ އެ އަނެއް ތަހުގީގަށް އެ ކުއްޖާގެ ވީޑިއޯ އޯޑިއޯ މި ރިކޯޑިން ހެދީ. ދެން އެއީ ކުޑަކުއްޖަކާ ވާހަކަ ދައްކާ އުސޫލުން ވާހަކަ ދައްކައިގެން އެ ކުއްޖާ އަކީ މި އެ އިންޓަވިއު ކުރި ފަރާތުން ވެސް ފާހަގަ ކުރި ގޮތަށް ބަލާ ކަމުގަ ވާނަމަ، އެ ފާހަގަ ކުރާ ގޮތަށް ވަރަށް ބޮޑަށް އޯޕެންލީ ވަރަށް މީހުންނާ ގުޅޭ ކުއްޖެއް. ހަމަ އެ ވާހަކަތައް ކިޔާދޭން އެ ކުއްޖާ ފަސޭހަ. އެހެންނަމަވެސް އަޅުމެން ކުރިން ދުވަހުވެސް ދެއްކި ވާހަކައެއް ކަންނޭނގެ 4 އަހަރުގެ ކުއްޖަކަށް ކިހިނެއް، އެ ކުއްޖާއަކަށް ނޭނގޭނެ އެ ކުއްޖާ މި ލިބެނީ ގެއްލުމެއްކަމެއް. އެހެންނަމަވެސް މައިންބަފައިން ބައެއް ފަހަރު އެބަ ކިޔާދޭ އެ ކުއްޖެއްގެ ހަށިގަނޑުގަ ހުންނަ ގުނަވަންތަކުގެ ތެރެއިން އަތްލަން ނުވާނެ ގުނަވަންތަކަކީ ކޮބާކަން، އެ ގުނަވަންތަކެއްގަ އަތްލުމަކީ ގޯސް ކަމެއްކަން. މީ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ ހަމަ ވަރަށް ރަނގަޅު ކަމެއްގެ ގޮތުގަ ބެލެނިވެރިން ވެސް ދަރިން ބޮޑެތިވަމުން އަންނައިރުގަ މި ކިޔާދީފަ ބެހެއްޓުން. އެއީ މި 4 އަހަރުގެ ކުއްޖާޔަށް ކުރެހުމެއް ކުރަހަން ދިން ވަގުތުގަ ރިޕޯޓްގަ ފާހަގަކުރި ގޮތަށް ކުރަހާފަ މިވަނީ އަންހެން ކުއްޖެއް. ދެން ވަރަށް ފަސޭހަ ކަންނޭނގެ އަސްލު އިންޓަވިއު ކުރި މީހުންނަށް ވެސް ވަރަށް ބޮޑަށް ފަސޭހަވެގެން މިދިޔަ ކުއްޖާއަށް ކަހަލަ މައުލޫމާތެއް އެނގިފަ ހުރުން. އެ މަނާ ކަމެއްކަން ނޫނީ ގޯސް ކަމެއްކަން އަތްލައިގެން ނުވާނެ ތަނެއްގަކަން އޭނާ އަތްލީ. އެ ކުއްޖާ، އަންހެން ކުއްޖާގެ ގުނަވަންތަކުގެ ތެރެއިން އަތްލަން ނުވާނެ ގުނަވަންތަކަކީ ކޮބާތޯ ބުނުމުން އެ ފާހަގަ ކުރާ ގުނަވަނަކީ އަތްލައިގެން ނުވާނެ ގުނަވަނެއްގެ ގޮތުގައި ފާހަގަ ކުރި. ހަމަ އަޅުގަނޑަށް ފާހަގަ ކުރެވުނީ ވަރަށް މުހިއްމު ކަމެކޭ އަސްލު ހަގީގަތުގަ 4 އަހަރުގެ ކުއްޖާ ވެސް ބޮޑުވަމުން އަންނައިރުގަ މިގޮތަށް އެއްޗެއް ކިޔާލަދީފަ ހުރުމަކީ. އޭރު ދެން އަނެއް ހަމަ މީގެ ރިޕޯޓުން ފާހަގަކުރެވުނު ގޮތުން ވެއްޖެއްޔާމު ކުއްޖާ އަމިއްލައަށް އެ އުމުރުގެ ކުއްޖެއް ކައިރީގަ މި ބުނަނީ އެ ކުއްޖާ ޖިންސީ އަނިޔާ ލިބުނު ކަމަށް. ހަމަ ވަރަށް ބޮޑަށް މައިންބަފައިން މީގެ ތެރޭގަ ކުއްޖާ އަހުލުވެރި ކުރުވުން އެއީ މިއަދު މި ކުއްޖާއަށް އިންސާފު ލިބިގެން ދިޔަ އެއް ޕޮއިންޓް ކަމަށް ވެދާނެ ކުއްޖާ އެހާ ތަފްސީލީ ގޮތެއްގަ މި ވާހަކަތައް ކިޔާދީފަ ހުރުން. އެ ކުއްޖާގެ، 4 އަހަރުގެ ކުއްޖެއްގެ ވާހަކަ ދެކެވޭއިރުގަ ދެން ކޮންމެ ގޮތެއްވެސް ހަމަ އެއްދުވަހުން އަނެއް ދުވަހަށް ދާކަށް ވަންޏާ ކުއްޖާ ބޮޑުވަމުން، މި ބޮޑުވަމުން ދާނެ. އެހެން ވެއްޖެކަމަށް މައިންބަފައިންގެ ޒިންމާއެއް އެއީ އަދި މި ކުއްޖާ ނޫނެއްކަމަކު، ހުރިހާ މައިންބަފައިންގެ ހަމަ ޒިންމާއެއް އެއީ އަންހެން ފިރިހެން ހަމަ ވަކި ނުވާނެ ގޮތަކަށް އެ ކުދިންނަށް އެނގެން ޖެހޭ އެއްޗެހިތަކެއް އުމުރު ފުރާޔާ އެއްވަރަށް މަނިކެ ބޮޑުވަމުން އަންނަ ވަރަށް އެކުދިންނަށް އެއްޗިހި އުނގަންނާ ދިނުން، ބުނެދިނުން، މައިންބަފައިން ބުނެދޭން. މިސާލަކަށް ފިރިހެން ކުއްޖަކަށް ވެއްޖާ ބައްޕަޔަށް ބުނެދޭން ފަސޭހަވާނެ. އަންހެން ކުއްޖަކަށް ވެއްޖާ މަންމަޔަށް ބުނެދޭން ފަސޭހަވާނެ. އެގޮތަށް މިބުނީ އުމުރު ބޮޑުވާ ވަރަކަށް، ކުއްޖާ ބޮޑުވަމުން އަންނަ ވަރަކަށް އެ ލެވެލްގަ އެ މިންވަރަށް ބުނެދީފަ ހުރުމަކީ މިއަދު ފާތު ތި ފާހަގަކުރާ ގޮތަށް ހަމަ އެ ކުއްޖާ އެގޮތަށް އެ ބުނެދޭ ބުނެދިނުމަށް ވެސް އަދި ކަމެއް ދިމާވި ހިނދު އެ ތަހުގީގު ކުރަން އައި މީހުންނަށް ނުވަތަ އިންޓަވިއު ކުރި މީހުންނަށް ވެސް ފަސޭހަތަކެއް ވެގެން ދިޔަ ކުއްޖެކޭ. ދެން އަދި އެންމެ އެހާ އަވަހަށް އެއްކަލަ އެ މައްސަލަ ފެންމަތިވި ސަބަބެއްގެ ގޮތުގަ އަޅުގަނޑަށް މި ދެން ހަމަ އެ އުމުރުގެ ކުއްޖެއްގެ ގާތުގެ ވާހަކަ ދެއްކި ވާހަކަ ބުނީމަޔާ ވެސް އެކީގަ ހަގީގަތުގައި އެބަހުރި އެ ކުއްޖާ ވަރަށް ބޮޑަށް ހަމަ މި އެކަމަށް އަހުލުވެރިވެފަ މަނި. ތަފްސީލުކޮށް އަނެއްކާ ވަރަށް ތަފްސީލުކޮށް ކިހިނެއްކަން ހެދީ ކީއްވެގެން. ދެން ކުއްޖާ މި ފާހަގަކުރަނީ ކީއްކުރަން ހެއްޔޭ ހަސަންބެ ގެޔަށް އަންނަނީ ބުނީމަސް ކުއްޖާއަށް ހަމަ އެބަ އިނގޭ ގޯސް ކަމެއްގަކަން އަންނަނީ ހަމަ. އެ އަންނަނީ މިކަމުގައި އެ ވަރަށް ބޮޑަށް ކުއްޖާގެ ސިކުނޑި މައިންބަފައިން ހުޅުވާލަދީފަ ހުރުން. އެންމެ ބޮޑަށް މި ޖިންސީ ގޯނާގެ އަމަލު ލިބޭ ކުއްޖަކަށް އެ ކުއްޖާ އެ ވާހަކަ ދައްކަން އޮންނަ ހުރަހަކީ އެ ކުއްޖާއަށް އިތުބާރު ނުކުރެވޭ ނުކުރެވުން ކަންނޭނގެ. މައިންބަފައިންނަށް ވެސް މި ވާހަކަ ދައްކައިފި ކަމުގަ ވާނަމަ އަނެއް ކިހިނެއްތޯ ވާނީ އެ ސުވާލު ކަންނޭނގެ ބޮޑަށް. އެހެންނަމަވެސް މި 4 އަހަރުގެ ކުއްޖަކަށް ދެން ނޭނގިދާނެ އޭގަ މި އެ ކުއްޖާ އެ ވާހަކަ މިސާލަކަށް އެ ހާލަތުގަ ދައްކައިފިއްޔާ މަންމަ ރުޅި އަންނާނެތޯ ނުވަތަ ނޫންތޯ. އެހެންނަމަވެސް އެ އެނގިފަ ހުރުން ގޯސް ކަންތައްތަކަކީ ކޮބާތޯ. އަޅުމެންނަށް އެންމެ ފުރަތަމަ މިސާލަކަށް ބޮޑުވަމުން އަންނައިރުގަވެސް ހަމަ މި އެނގިފަ އެބަ ހުރޭ. މި ހާއްސަ ގޮތެއްގަ މިހާރަށް ބަލާއިރުގަ ވަރަށް ގިނަ ކުދިން މިކަހަލަ ކަންތައްތަކަށް ހޭލުންތެރި ކަންނޭނގެ އަސްލު ވަރަށް ކުޑަކުޑައިރުން ފެށިގެން ވެސް. އަނެއް އެއީ މިސާލަކަށް ރާއްޖެ ވެސް ހަމަ ވަރަށް ބޮޑަށް އަނެއް އަހުލުވެރިވަމުން މި އަންނަނީ ދުނިޔޭގެ އެކި ކަންތައްތަކަށް ހަމަ އެބިއުސްއާ ޖިންސީ ގޯނާގެ ކަންތައްތަކަށް ބަލާއިރު މި ކުރިޔާ ހިލާފަށް މިހާރު އަސްލު ހަގީގަތުގަ ގިނަ ފަރާތްތަކުން އެމީހުންގެ ދަރިންނަށް ވަރަށް ކުޑައިރުން ފެށިގެން ކިޔާ އެބަދޭ. އެއީ ވަރަށް މުހިއްމު ކަމެއް އަސްލު ހަގީގަތުގަ ކުދިންނަށް ކަންތައްތައް ކިޔާދީފަ ހުރުމަކީ. އޭރު މާދަމާވެސް އެކަން ދިމާވާ މި އުމުރުގެ ކުއްޖާވެސް ބުނެދޭން. ދެން އަޅުގަނޑު ހަމަ މިކަން ފާހަގަކުރީމަ މި ފާހަގަކުރަނީ ބައެއް ކުދިންނަކީ އެ ވާހަކަތައް ކިޔާދޭން ޖެހިލުންވާ ކުދިން ނޫނިއްޔާ އެ މީހާ ނުބުނާށޭ ބުނީމަ ނުބުނާ ކުދިން. ބިރުން އެއްބައި ކުދިން އަނެއްބައި ކުދިން ދެން ބޭބެ ވީމަ ނޫނީ ގާތް މީހަކު ވީމަ ނުބުނާށޭ ބުނީމަ މެޓާ އެއްޗެއް ދިނީމަ ނުބުނެ ވެސް ހުރެދާނެ. އަޅުގަނޑަށް މިފަހަކުން އެކަލަ ޕްރިންސް ސްކޫލްގަ މި އަންހެން ކުއްޖަކަށް ހަމަ 4 އަހަރުގެ ކުއްޖަކަށް ޖިންސީ ގޯނާގެ އަމަލު ހިންގައިގެން އެ މީހުންގެ، އެ ކުއްޖާގެ މަންމަމެން ފާހަގަކޮށްފަ އޮތް ގޮތުން ވެއްޖިއްޔާމު، އަނެއް މި ފާހާނާ ގެންދަން އެހީތެރިވެދޭ ދައްތަ މި އެ ކުއްޖާއަށް އަނިޔާ ކުރިކަމަށް ޖިންސީ ގޯނާގެ އަމަލުވެސް ހިންގި ކަމަށް މި ކިޔާދެނީ ހަމަ އެ ކުއްޖާ އަމިއްލައަށް. އެހެންމަ އެ ކުއްޖާގެ އަމަލުތަކުންނާ އަދި ވަރަށް ބޮޑަށް ހަމަ މި ކިޔާދޭށޭ ބުނީމަ އެ ކިޔާދޭ ކިޔާދިނުން މި ވަރަށް ބޮޑަށް އެކަހަލަ ކަންތައްތަކަށް ހޭލުންތެރިވެފަ ހުރީމަ ވާނެ ކަންތައްތަކެއް. ދެން މި ކުއްޖާވެސް އެންމެ ފުރަތަމަ އަނެއް މި މަންމަ އެ ވާހަކަ އެހީމަ ކިޔާދޭން ބޭނުން ނުވާ ކަމަށް، ތަދުވާ ކަމަށް، އެހެންނަމަވެސް އެ ތަދުވާ ސަބަބު ކިޔާދޭން ބޭނުން ނުވާ ކަމަށް އެ ބުނަނީ. އެހާ ހިސާބުން މައިންބަފައިން ކުއްޖާގެ ފަރާތުން އެ މައުލޫމާތެއް ހޯދަން އެ ކުރާ މަސައްކަތާ އެ ބޭނުން ކުރާ އުކުޅުވެސް ވަރަށް ބޮޑަށް ދަސްކުރަން އެބަޖެހޭ ކަންނޭނގެ މައިންބަފައިން. ދެން މި ހާދިސާގަ ވެސް އަޅުގަނޑަށް ފާހަގަކުރެވުނު ކުއްޖާގެ މަންމަ އެބަ ބުނޭ، މިސާލަކަށް މަންމަމެން ކައިރީގަ ނޫނިއްޔާމު އާއިލާ މީހުން ކައިރީގަ ވަކި ކަމެއް ނުބުނާށޭ ބުނާނީ އައްޗި ކުދިންނޭ ދޯ. އެހެންމަ އެ ކުއްޖާގެ މައިންޑަށް އަނެއް މި ވިސްނޭ ވަރަށް އެ ކުއްޖާގެ މަންމަ އެ ކުއްޖާ ކައިރިން ލޯތްބާއެކު އެ ހޯދަން އުޅޭ އުޅުން. އެހެންކަމުން އެ ކުއްޖާއަށް އިހުސާސް ކުރެވިއްޖެ އެ އަނެއް މި ގޯސް ކަމެއްކަން އެއީ ސިއްރު ކުރުމަކީ. ހަމަ ކުއްޖާއަށް އެހާވަރަށް ވިސްނާދެވޭ ކަހަލަ ގޮތަކަށް މައިންބަފައިން އެހާ ރީތިކޮށް ކިޔާލަ ދިނުން ވެސް މީ މުހިއްމު ކަމެއް ކަންނޭނގެ. ހަމަ އެހެން ބުނުމާ ކުއްޖާ ބުނެއްޖެ އަނެއް ޓޮއިލެޓް ދައްތައޭ އެކަން ކުރީ. ހަމަ މި ހުރިހާ ދިމާލަކުން ކުދިން ހާއްސަކޮށް މި ތުއްތު 4 އަހަރުގެ ކުޑަކުޑަ ކުދިން އެއްޗެހި ނޭނގޭ އުމުރު ފުރާގެ ކުދިންނަށް އެ މައިންބަފައިން އެކަހަލަ ކަމެއް ދިމާވީމަ ކުއްޖާޔާ މުއާމަލާތު ކުރާ ގޮތާ އެކަމަށް ރިއެކްޓް ކުރާ ގޮތަކީ ވެސް މީ ވަރަށް މުހިއްމު ކަމެކޭ މިފަދަ ކަންތައްތަކުގަ. ދެން އަނެއް މީހާޔަށް އިންސާފު ލިބުމާ ހަމައިން ބަލާއިރުގަ މި ހުރިހާ ހެކިތަކަށް ފަހުވެސް ހަމަ އިންސާފު ނުލިބޭ ވާހަކަ ދެން ދައްކަން މި ޖެހެނީ. ކްރިމިނަލް ކޯޓުން މި ހުރިހާ އެ ކުއްޖާގެ ރެކޯޑިންތަކާ އެ ކުއްޖާ ކިޔާދީފަ ހުރި ގޮތާ ބަލާއިރުވެސް 4 އަހަރުގެ ކުއްޖަކު ދޮގު ހަދަން ޖެހޭ ސަބަބެއް ކޮބާހެއްޔޭ ހައިކޯޓުގެ އަމުރުގަސް ފާހަގަކޮށްފަ. އަނެއް ނުވިސްނޭ 4 އަހަރުގެ ކުއްޖަކު ދޮގު ހަދަން ޖެހޭ ސަބަބެއް. އަދި މީހަކު ފީޑް ކޮށްގެން ކިޔާދީފަ ހުރި ގޮތަކަށް ނޫނޭ ކުއްޖާގެ ވާހަކަތަކާ އަމަލުތައް ވެސް ހުރީ. ބިރުގަތުމާ އަދި މި އެކަހަލަ ވާހަކަ ކިޔާދޭން އިރުވެސް އެކަހަލަ އެއްވެސް ނިޝާނެއް މޫނުމަތިން ވެސް ނުފެނެޔޭ. ކުއްޖާ މީހަކަށް ހަމަ ފްރެންޑްލީކޮށް ވާހަކައެއް ކިޔާދޭ ގޮތަށް ކިޔާދީފަ ހުރި ވާހަކަތަކެކޭ. ހަމަ ކްރިމިނަލް ކޯޓަށް ކީއްވެގެންތޯ އޭރު އެ ހައިކޯޓަށް ފެނުނު ކަންތައްތައް މި ނުފެނި މިއޮތީ؟ އެވަރު މި މިސާލަކަށް ޝަރީއަތްތަކެއްގެ މަޖިލީހުގަ ހުކުމްތަކެއް ކުރެވޭއިރުގައި ވަރަށް ބޮޑު ނިންމުމެއް އެ ނިންމަނީ. ހާއްސަ ގޮތެއްގަ ވިކްޓިމައިޒް ވާ ކުއްޖާޔަށްވެސް އޭގެ ސަބަބުން އަސަރުތަކެއް ކުރާ. މިހާރު 4 އަހަރުގެ ކުއްޖާއަށް އަނިޔާ ލިބުނީ އެ ކުއްޖާގެ އުމުރުން 6 އަހަރު ކަމަށް އަޅުގަނޑު މިހާރު މި ބަލަނީ 2015 ގަ އެކަން ވެފަ ހުރި ކަމުގަ ވަންޏާމު މިހާރު ވާނެ. ކުއްޖާގެ އުމުރުން 6 އަހަރުގަ އެ ކުއްޖާއަށް އިންސާފު މި ލިބުނީ. މި 4 އަހަރާ 5 އަހަރާ ދޭތެރޭގަ މި 4 އަހަރާ 6 އަހަރާ ދެމެދުގަ މި ހޭދަވިގެން ދިޔަ ދުވަސްތަކީ ހަމަ އެ ކުއްޖާގެ ހަޔާތުން އިންސާފު ނުލިބި ހޭދަވާ ކޮންމެ ދުވަހަކީ އެ ކުއްޖާ ދެވޭ އަނިޔާއެކޭ. މީ ހަމަ މީގެ ތެރޭގަ އެބަހުރި އަދި އަނެއް ހަމަ މިއަށްވުރެ ކުއްޖާ 11 އަހަރުން ފެށިގެން ނޫނީ 4 އަހަރުން ފެށިގެން ކުއްޖާޔާ މިފަދަ އަނެއް އަމަލުތައް ހިންގަމުން ހިންގަމުން އައިސް ބޮޑުވާއިރުގަވެސް ކުއްޖާއަށް އިންސާފު ނުލިބި ހުރި ކަންތައްތަކެއް. ހަމަ މި ހުރިހާ ކަމަކަށް ބަލާއިރު އަޅުމެން ވަރަށް ބޮޑަށް މި ޝަރީއަތުގެ މަޖިލީސްތަކުންނާ އަދި މި ޖަސްޓިސް އެހެން ކުއްޖާއަށް ލިބުން މި މުހިއްމު ކަމެއް. އެހެންނަމަވެސް ބައެއް ފަހަރު މި ކޯޓުގެ ނިންމުންތައް އަންނަ ގޮތަކުން އެބަހުރި މި ފަދަ ފަރާތަކަށް އިންސާފު ނުލިބިފަ. މީކަން އަޅުމެން މި ދައްކާ ވާހަކަ. އަޅުމެން އިސްލާހު ކުރަން އެބަޖެހޭ ވަރަށް ބޮޑަށް ރާއްޖޭގެ ޖަސްޓިސް ސިސްޓަމް ވެސް މި ކަހަލަ ކަންތައްތަކުގަ. އަޅުން ކުރިން ރޭ ފާހަގަކުރި ގޮތަށް ކުއްޖާ އެކަން ކުރިޔޭ ކުއްޖާ އަނެއް ބުނާ ހިސާބުން އެކަން ގަބޫލު ކުރެވޭ ކަހަލަ އުސޫލުތަކެއް އޮންނަން އެބަޖެހޭ ނޫންތޯއޭ؟ ދެން ހަމަ މީގެ ކުރިން ވެސް ރޭ ހަމަ މިހެން ވާހަކަތަކެއް ދައްކަމުން ހަމަ އޭރުވެސް ހަމަ ޖިންސީ ގޯނާގެ ވާހަކަތަކެއް ދެއްކުނުއިރު ކަން ފާހަގަކުރި ހަމަ އިންސާފުގެ ވާހަކަ. ހަމަ 4 އަހަރުގެ ކުއްޖާއަށް އޭރުގައި ދިމާވި ކަމެއް ދިމާވިއިރުގަ މި އެއީ 2015. އެހެންމަ އިންސާފު ލިބުންއިރުގަ މި 2021. އެހެންވީމަ ވަރަށް ގިނަ ދުވަސްތަކެއް އެކަން ކުރި މީހާވެސް ބަންދުގަ ހުރި ހުރުމާ ކުއްޖާއަށް އިންސާފު ނުލިބުމާ އެކީގަ ވަރަށް ގިނަ ދުވަސްތަކެއް ހޭދަވެގެން މިދިޔަ ހަގީގަތުގަ ރާއްޖޭގެ މި އޮތް މި ވައްޓަފާޅި އެބަޖެހޭ ކަންނޭނގެ ބަދަލުވެގެން ދާން. އަބަދުވެސް އެންމެން ދައްކާ ވާހަކަޔަކީ މި އިންސާފު ހޯދަދޭނަމޭ، އިންސާފު ލިބޭނެޔޭ، މިކަހަލަ ވާހަކަތަކެއް ދެކެވެން ދަނީ. އާންމުގޮތެއްގަ މިހާރު ދެން އިރުއަރާ އިރު ނޯއްސޭ މިފަދަ މައްސަލައެއް މި ނޫސްތަކުގެ ފަލަ ސުރުހީއަށް ނާރާ ދުވަހެއްގަ ނޫނީ ނާރާނެ ވަގުތެއްގަ، މާދަމަޔަކީ ވެސް މިފަދަ މައްސަލައެއް ނޫސްތަކުގެ ފަލަ ސުރުހީއަށް ނާރާނެ ދުވަހެކޭ ބުނާކަށް ހަމަ އެއްގޮތަކަށް ވެސް ނޭނގެ. އެހާވަރަށް ކަންތައްތައް އެބަހުރި ރާއްޖޭގެ މި ކުޑަކުޑަ މުޖުތަމަޢުގެ ތެރޭގަ ހިނގާފަ އަދި ބައެއް ކަންތައްތަކަކީ އަދިވެސް ހިނގަމުން ދާ ކަންތައް. ހިނގަމުން ދާ ބައެއް ކަންތައްތަކަކީ ހިނގާފަ ހުރެ، އާއިލާއަށް ލިބޭނެ ބަދުނާމަކުން ނޫނިޔާމު ވެދާނެ ގޮތަކުން ބައެއް ކަހަލަ ކަންތައްތަކަކީ ސިއްރު ކުރެވިފަ ހުންނަ ކަންތައްތައް. އެހެންނަމަވެސް މި މައްސަލާގަ މިއަދި މިހާ ދުވަސް ފަހުން އަދި މި އިންސާފު ލިބުނީމަވެސް އެކީގަ ސިއްރުވެފަ ކަމެއް އޮވެއްޖެ ކަމަށް ވާނަމަ، ބަޔަކަށް ފަހަރެއްގަ ހިތްވަރެއް ވެސް ލިބިދާނެ ކަންނޭނގެ އިތުރު ވާހަކަތަކެއް ފެންމަތިވުން. މިވެސް ހަމަ ހިނގާފަ ހުރި ކަންކަން ކަންނޭނގެ ރާއްޖޭގަ. ދެން އަނެއް ކަމަކަށް އަޅުގަނޑު މީގެ ހަމަ މި ރިޕޯޓު ލިޔުނުއިރުގަ އަޅުގަނޑު ފާހަގަކުރި ރިޕޯޓު ހަމަ އަޅުމެން ނޫސްވެރިއެއްގެ ހައިސިއްޔަތުން އެކަންތައްތައް މި ޕަބްލިޝް ކުރާ ހިސާބުން ފެށިގެން އަޅުމެންނަކަށް އަނެއް ވަރަށް ބޮޑަށް މީގަ ރިޕޯޓަށް އަނެއް މި އާޓިކަލްއަށް ލިބުނު ކޮމެންޓްތައް އަޅުގަނޑު ކިޔާލިއިރު ވަރަށް ބޮޑަށް ފާހަގަކުރި އާންމުންގެ ތެރޭގަ ހުރި ކަންބޮޑުވުންތަކުގެ ތެރޭގަ މި އެމީހާގެ ފޮޓޯ ކީއްވެގެންތޯ އާންމު ނުކުރެވެންވީ؟ މީވެސް އަސްލު ވަރަށް މުހިއްމު ކަމެއް. ދެން އަޅުމެންނަށް މިސާލަކަށް ނިއުސްއެއް ޕަބްލިޝް ކުރާއިރުގަ ވަކި ކަންތައްތަކެއް ހިފަހައްޓަން ޖެހޭ ހަމަތަކެއް ވެސް ހުރުމާއެކުގަ އެބަ ހުރޭ ދަތިތަކެއް ބައެއް ކަހަލަ ކަންތައްތައް ހާމަ ނުކުރެވޭ. އެހެންމަ އެކަންތައްތަކުގެ ގޮތުން އަޅުމެންނަށް ވަކި ލިމިޓެއް މި ރީޗް ކުރެވެނީ. އެވެސް ހަމަ އަޅުމެން އެ ކަންތައްތައް އެގޮތަށް އޮންނަން ބޭނުންވާތީއެއް ނޫން. އެހެންނަމަވެސް ކޮންމެ ކަމަކަށް ވެސް ގަވާއިދާ އުސޫލުތަކެއް އެބައޮވޭ. އެހެންމަ އަޅުމެން އެ ހިފަހައްޓަން ޖެހޭ އުސޫލުތަކެއްގެ ތެރެއިން އަޅުމެން ހިފަހައްޓަން މިސާލަކަށް ކުއްޖާގެ ނަން މި ކަހަލަ ކަންތައްތަކުގެ ތެރޭގަ އަނެއް ހާމަ ނުކުރެވުމާ މި އަޅުގަނޑު ބަލަނީ އެ ކުއްޖާގެ 4 އަހަރުގެ ކުއްޖާގެ ނަން އާންމު ކުރުމުގެ ސަބަބުން އެއީ ކުއްޖާ ގެއްލުން ލިބޭނެ ކަމަކަށް ވާތީ އެއީ ހަމަ ރަނގަޅު ކަމެއް އެ ހިފަހައްޓަން ޖެހޭ އެ އިންފޮމޭޝަންއެއް ހަމަ އެ އިންފޮމޭޝަން ހިފެހެއްޓިފަ. އެހެންނަމަވެސް އެ އެއްކަލަ މި ހަސަން ރަޝީދަކީ މި ކުޑަކުޑަ ކުއްޖަކަށް، ތުއްތު ކުއްޖަކަށް މިފަދަ އަނިޔާއެއް ތަކުރާރުކޮށް އެ ކުއްޖާ ބުނާ ގޮތުން ވެއްޖާ ފަސް ފަހަރަށް އެކަން ކޮށްފަ އެބަހުރި. ހަމަ އަދި މިކަން އެ ކުއްޖާގެ ކިބައިން އެކަން ފަޅާ ނޭރި ނަމަ، އަދި އެއަށްވުރެސް ގިނަ ދުވަސް މިކަން ވާނެ. މިފަދަ މީހަކު މައްޗަށް މިހާރު ގާތްގަނޑަކަށް މި މައްސަލާގަ 6 އަހަރު ވެގެން ދިޔައިރުގަ އެމީހާގެ ފޮޓޯއެއް އެއްޗެއް އާންމު ނުކުރީ ކީއްވެގެންތޯ؟ މި މައްސަލާގަ 6 އަހަރު ފަހުން އަދި އިންސާފު ލިބިގެން މިހާރު އޭނަޔަކީ މި މައްސަލާގަ ސާބިތު، އަނެއް މި ޖިންސީ ގޯނާގެ އަމަލެއް ސާބިތު ވެގެން ޖަލަށް ލާފަ ހުރި މީހަކަށް ވާއިރުގަ އެބަ ހާމަ ކުރަން ޖެހޭ ކަންނޭނގެ އަސްލު މި ރިޕޯޓާ އެކުގަ ހަމަ އެމީހާގެ ފޮޓޯ ވެސް ހަމަ މި ކޯޓުތަކުން އާއްމު ކޮށްލުން. މި އޭރުން އަނެއް މީހާގެ ދަރިފުޅަށް އެމީހާގެ ފަރާތުން ހަމަ މި އެ ލިބޭ ނުރައްކާތެރިކަން ކުޑަ ކުރެވޭނެ. ދެން އަޅުގަނޑަށް ފާހަގަކުރެވުނު މި އާޓިކަލަށް ލިބުނު ކަންބޮޑުވުންތަކުގެ ތެރެއިން އެ ކަންބޮޑުވުމެއް ވީމަ އަޅުގަނޑު މި ފާހަގަކޮށްލީ. ހަމަ ވަރަށް ގިނަ ބައެއްގެ ކަންބޮޑުވުމެއް ކީއްވެގެންތޯ އެ މީހާގެ ފޮޓޯ އާއްމު ނުކުރެވެންވީ. އޭރުންނެއް ނޫންހޭ ދެން ތިބޭ މީހުންނަށް ވެސް އިނގޭނީ ތިމަންނަގެ ދަރި ކައިރިވާން ނުޖެހޭ ވަރު މީހެއްކަން. ކިހިނެއްތޯ އިނގޭނީ އަޅުމެން މުޖުތަމަޢުގަ ވަރަށް ގިނަ ބަޔަކާ އެއްކޮށް މި އުޅެނީ. އުޅޭއިރު ހަމަ މިހެން މަގުމަތިން ދިމާވާ މީހަކު ވެސް ކޮއްކޮއޭ ކިޔާފަ ވާހަކަ ދައްކާލަން މަސައްކަތް ކޮށްފާނެ. ނޫނީ ހަމަ މި ވަކިން މިސާލަކަށް ޕާކެއްގެ ތެރޭގަ ވެސް މަންމައަށް ހަމަ ބަލާނުލެވޭ ދަނޑިވަޅެއްގަ ކުއްޖާ ކުޅެން އުޅުމުގެ ތެރޭގަ އެކަހަލަ ކަމެއް ހިނގާފަ ވެސް އެބަ ހުރޭ. ހަމަ މިކަހަލަ ކަންތަކަށް ބަލާއިރުގަ ކުއްޖާޔަށް އެމީހާއަކީ ނުރައްކާތެރި މީހެއްކަން އަންގައިދެވޭނީ ވެސް އަދި ހަމައެއާއެކުގަ މައިންބަފައިންނަށް އެމީހާ، އެ ކުއްޖާގެ ދަރިފުޅު، އެމީހެއްގެ ދަރިފުޅު މި ދޫކޮށްލެވެނީ ނުރައްކާތެރި އަތަކަށްކަން އެނގޭނީ ވެސް އެފަދަ މީހެއްގެ ފޮޓޯ އާއްމު ކުރާ ހިސާބުން. އެ އަޅުގަނޑަކަށް ނުބެލެވޭ ފޮޓޯ އާއްމު ނުކުރަންވީ ސަބަބެއް އެމީހާގެ ކުއްޖާގެ ފޮޓޯ އަޅުމެން އާއްމު ކުރާކަށް ނުޖެހޭ. އަޅުގަނޑަށް ފެންނަ މަންޒަރެއް ނޫންތޯ ފާތު މިނޫން އެހެން ކަހަލަ މައްސަލަތަކުގަ ފޮޓޯ ވަރަށް ފަސޭހައިން އާއްމު ކުރާތަން. އެކަމަކު މިހާ ދުވަސް ވީއިރުގަ، ދެން އެ ސިއްރު ހިފެހެއްޓުމުގެ ގޮތުން ނަމަވެސް އެ ފޮޓޯ އެގޮތުގަ އޮވެފަ. މިހާރު ދެން މި މައްސަލައިގަ ހުކުމަކާ ހަމަޔަށް އައިސް ކަމެއް ތަންފީޒުވެގެން ދިޔައިރުގަ އަދި އެކަމުގެ ފައިނަލް ރިޕޯޓެއް ވެސް އާއްމު ކުރެވިގެން ދާނެ. ހަމަ އެއާ އެކީގަ ފޮޓޯ އާއްމު ކުރުން ރަނގަޅު ކަންނޭނގެ. ދެން އަނެއް ކަމަކަށް އަޅުގަނޑު ފާހަގަކުރަނީ ރިޕޯޓްގެ ތެރެއިން އަޅުގަނޑު މި ރިޕޯޓް ކިޔަންވެގެން، މި ރިޕޯޓު ލިޔަންވެގެން މައުލޫމާތު ނެގި އިރުގަ އަނެއް މިކަން ކުރި މި އަޅުގަނޑުމެން ނުދެކެން މި އިންސާނެއްގެ ސިފައިގަ ހުރެގެން މިފަދަ ކަމެއް އަނެއް ކުއްޖަކަށް ކުރެވޭނެއެކޭ. ހަމަ ވަރަށް ގޯސްވީމަ ކުރަން. ދެން އެމީހާގެ އުމުރެއް ވެސް ނެތް ބަޔާންކޮށްފަ. ކުޑަކުއްޖާގެ އުމުރު ބަޔާންކޮށްފަ، އެމީހާގެ އުމުރު ބަޔާން ނުކުރެވެންވީ ސަބަބެއް އޮވެގެން ނުވާނެ. އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ އެމީހާގެ އުމުރު އިނގެން އެބަޖެހޭ ކަންނޭނގެ އެންމެންނަށް ވެސް. އަނެއް އެއީ މިސާލަކަށް އެމީހާ އިއްވީ 20 އަހަރު ދުވަހުގެ ޖަލު ހުކުމެއް. އޭނަ 4 އަހަރު ދުވަސް ޖަލުގަ ހޭދަކޮށްފި މިހާތަނަށް އިންސާފަކާ ހިސާބަށް ދިޔުމާ ހަމަޔަށް. އެމަ އެ 4 އަހަރު ކަނޑާފަ އޭނަ މިހާރު އަންނަނީ 15 އަހަރުގެ ޖަލު ހުކުމެއް އޭނަ ތަންފީޒު ކުރަން ޖެހޭނެ. އެވެއްޖެ ކަމުގަ ވާނަމަ އޭނަ ޖަލުން ދޫވާނެ ދުވަހެއް އަޅުގަނޑުމެންނަށް ވެސް އަންދާޒާ ކޮށްލަން އެނގޭނެ އެމީހެއްގެ އުމުރު އެނގިފަ އިނީމަ އެމީހާ ޖަލުން އަނެއް މިނިވަންވާއިރު އެމީހާޔަކީ އެފަދަ ކަމެއް ކުރުމުގެ ޤާބިލްކަން ހުންނާނެ މީހެއްތޯ ނުވަތަ ނޫންތޯ. ދެން މިސާލަކަށް މިކަހަލަގެ ކަންތައްތަކުގަ އަދި ހާއްސަކޮށް މި މައްސަލާގަ މި ވާހަކަ ދެކެވޭ އިރުގަ މިހާ ދުވަސްތަކެއް ވެގެން ގޮއްސަ އޮތްއިރުގަ، ނޫސްވެރިންނަށް ވީތީވެ ތުންތުންމަތިން މީހެއްގެ ނަމެއް ހަމަ ކުރިން ފާހަގަ ކުރި ގޮތަށް ބައެއް ކަހަލަގެ އިންޓަގްރިޓީ ހިފެހެއްޓުމަށްޓަކާ ބައެއް ކަހަލަ ކަންތައްތަކެއް، މިބުނީ އަހަރުމެންނަށްވެސް އޭތި ކްރޮސް ކުރެވޭނެ ވަކި ލައިންތަކެއް ހުރެޔޭ. އެހެންމަ މިސާލަކަށް ތުންތުންމަތިން ވެސް ހަމަ ހުރެދާނެ އެނގިފަ ނޫސްވެރިންގެ ހައިސިއްޔަތުން ވީމަ. އެހެންނަމަވެސް ކުރިން ފާހަގަކުރި ގޮތަށް އެކަމަކު މި ކަމާ ގުޅުންހުރި އިދާރާއަކުން އޭތި ރަސްމީ ސިފައެއްގަ އާއްމު ނުކުރާހާ ހިނދެއްގަ އަދި އެނގިފަ އޮތްކަމުގަ ވިޔަސް އޭތި އަޅުގަނޑުމެންނަށް ހާމަކުރުމަކީ އެއީ އުނދަގޫ ކަމަކަށް އުނދަގޫ ކަމެކޭ. އޭގެ އެބަހުރޭ ގަވާއިދުގަ ވެސް ހަމަ ދަތިތަކެއް އަޅުގަނޑުމެން އެކަން ކިތަންމެ ކުރަން ބޭނުންވި ކަމަކަށް. އާއްމު ގޮތެއްގަ އަޅުގަނޑު ހަމަ މި ހަބަރު ލިޔެފަ ހަބަރު ޕަބްލިޝްކޮށް ދޫކޮށްލާއިރުގަ ވެސް ޖަހާފަ މި ހުންނަ ބައެއް ފޮޓޯތަކަކީ މި ފުލުހުން ތަހުގީގުގަ ނަގާފަ ހުންނަ ފޮޓޯ، ޖަހާފަ ހުންނަ ފޮޓޯ އެބޭފުޅުން އާއްމުކޮށްފަ ހުރި. ހަމަ ސުވާލު އުފެދޭ ކަމެއް މިހާ ދުވަސް ވެގެން ދިޔައިރުގަ މި މީހާގެ މި އުމުރެއް، ފޮޓޯއެއް. ފޮޓޯއެއް. ދެން އެމީހާ މި ކްރިމިނަލް ކޯޓުން އޮތީ ކުށް ސާބިތު ނުވާ ކަމަށް. އެންމެ ރަނގަޅު ކުށް ސާބިތު ނުވާތީ އެމީހާގެ ފޮޓޯ އަދި އާއްމު ނުކުރި ކަމުގަ ވީނަމަވެސް، ހައިކޯޓުން މި ކުށް ސާބިތު ކޮށްފަ އެ އާއްމުކޮށްލާއިރުގަ ފޮޓޯއާ އެއްކޮށް އެ ރިޕޯޓް އާއްމުކޮށްލާފަ އިންނަ ނަމަ އެ ވާހަކަ އަޅުގަނޑު ފާހަގަކުރޭ. އޭރުން ހަމަ އެންމެންނަށް ވެސް އިނގޭނެ މީ ނުރައްކާތެރިކަން އޮތް މީހެއްކަން. އެކަމަކު އަޅުގަނޑުމެން ހަމަ ސީދާ މީ މިވެނި މީހެކޭ ކިޔާފަ ފޮޓޯ ޖަހާލަން އަނެއް އަޅުގަނޑުމެންނަކަށް އެ ތަނެއް ނުދެޔޭ. ދެން އެ އުނދަގޫތަކެއް އެބަހުރި އެ އެއްޗިހި ހޯދުމުގަ ވެސް. އެހެންމަ އަޅުމެން ރަސްމީކޮށް ސީދާ އެފަދަ ފޮޓޯއެއް ލިބޭނީ މިފަދަ ރިޕޯޓަކާއެކު މީހެއްގެ ފޮޓޯ މިސާލަކަށް ހޯދަން އިއުލާން ކުރާ މީހުން ފުލުހުންގެ ފަރާތުން ހޯދަން އިއުލާން ކުރާއިރުގަ އެބަ ހުރޭ ފޮޓޯ އާއްމުކޮށްފަ. އެހެންމަ އެ ފޮޓޯތައް އަޅުމެންނަށް އެބަ ބޭނުން ކުރެވޭ. ހަމަ އެކަހަލަ ގޮތަކަށް އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަސް ނުފެނޭ މި މިހާ ހިސާބަށް ދިޔައިމަ އެމީހާ ކުށް ސާބިތުވެ ޖަލަށްލާ ހިސާބުން އެމީހާއަކީ ސިއްރު މީހެއްގެ ގޮތުގަ މިފަދަ މީހުން ބާތިއްބަން ޖެހޭނެ ކަމަކަށް. އެއީ ހަމަ މުޖްތަމަޢުން އެނގެން ޖެހޭ ކަންތައްތައް. އަޅުގަނޑަށް ހަމަ މި އެ ކަންބޮޑުވުންތައް ގަބޫލުވެސް ކުރެވޭ. ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑު މި ހަމަ ވަރަށް ބޮޑަށް އަނެއް ދެކެން ބޭނުންވާ ދުވަހެއް އެއީ. އެފަދަ ކުށެއްގެ ތުހުމަތުގަ ހައިކޯޓުން ދެން ހަމަ ވަރަށް ރަނގަޅު ހުކުމެއް ތާ. ދެން 26 އަހަރު ފަހުން ކުއްޖަކަށް އިންސާފު ލިބިގެން މިދިޔައީ. ލިބިގެން ދިޔައިރު ހަމަ އެއަށްވުރެ ހަމަ ހިތްހަމަޖެހުން ލިބޭނެ ކަމެކޭ އެ އަޅުމެންނަށް ފެންނަ ދުވަހެއް ލިބުން. އަނެއް އެފަދަ މީސްމީހުން ހާއްސަކޮށް ކުޑަކުދިންނާ ދޭތެރޭ ޖިންސީ އަމަލު ކުރާ މިފަދަ ލާއިންސާނީ ފަރާތްތަކުގެ ފޮޓޯޔާ އެއްކޮށް ޖަހާލަ ދީފަ ހުންނަ ރިޕޯޓް އާންމުކޮށްފަ ހުންނަ ދުވަހެއް ފެނިލުން. ދެން އަޅުމެންނަކަށް މި ކަންތައްތަކަށް ހަމަގައިމުވެސް ކޯޓުތަކަކީ އެންމެ މަތީ ފަރާތް އެ ކަންތައްތަކަށް ބާރެއް ނުފޯރުވާނެ. އެހެންނަމަވެސް އެފަދަ ދުވަހެއް ފެނުމަކީ އަޅުމެން ހަމަ ވަރަށް އުންމީދު ކުރެވޭ ދުވަހެކޭ. ދެން އަޅުމެން ހަމަ މި ވާހަކަތަކަށް ފަހުގަ މި އަންސާގެ ތެރެއިން ބަލާލާ އިތުރު ކަންތައްތަކަށް ބަލާލާނަން. އެގޮތުން މިހާރު ދެން އަނެއް ފިޗުން ރާއްޖޭގެ ރޭޓިން ސީސީސީން ބީ މައިނަސްއަށް މަތިކޮށްފަ މިވަނީ. ހަމަ މިކަމަކީ ވެސް އަޅުމެންނަށް ފާހަގަކޮށްލެވޭ ކަމަކަށް ވާތީ މިރޭ ބަލާލަން ވާނެ ދެއްތޯ މިކަމަށް ވެސް. މި 2020 ވަނަ އަހަރު އެހެންނޫންތޯ އަޅުމެންނަށް ފަހުން 2020 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ ތެރޭގަ ފިޗް ރޭޓުން އަޅުމެންގެ ރޭޓިން ދަށްކޮށްފަ މިއޮތީ ސީސީސީއަށް. މި ރޭޓަކީ ދަރަނި ނުދެއްކޭނެ ކަމުގެ ބިރު ބޮޑު ގައުމުތަކަށް ދޭ ރޭޓިންއެއް. އެހެންވީމަ ދެން އެއަށްވުރެ ދަށްކުރާ ކަމަކަށް ވާނަމަ ޑީފޯލްޓް މިވަނީ އެހެންނު. އޭރުން ހަމަ ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް ކުރިމަތިވެގެން ދާނެ އެހީ ލިބުމުގަޔާ. ދެން އަނެއް އޭރުގަ މި ރޭޓިން ސީސީސީއަށް ބަދަލުކުރި ސަބަބެއްގެ ގޮތުގަ މިއޮތީ ޓޫރިޒަމްއާ އަދި ކޮވިޑް 19އާ ހެދިގެން ޓޫރިޒަމް ބަންދުކޮށްލަން ޖެހުމާ ގުޅިގެން އެއާ ލޮޅުންތަކާ އަދި އިގްތިސޯދަށް ކުރިމަތިވި ކަންތައްތަކުގެ ތެރެއިން ގިނަ ލޯނުތަކެއް ނަގަން ޖެހުމުގެ ސަބަބުން އެއާ އިގްތިސޯދީ ހީނަރުކަމުގެ ސަބަބުން އެ ރޭޓް ސީސީސީއަށް އެ ލޯނުތައް ނުދެއްކުނީ އެހެންނު. ދެން އެހެން ވެގެން ސީސީސީއަށް ބަދަލުކޮށްފަ އޮތީ. ބަދަލުކުރުމަށް ފަހުގަ ދެން މިއަދު އަނެއްކާވެސް އަޅުމެންނަށް މި ފާހަގަވެގެން ދިޔައީ މިހާރު އެ ރޭޓިން މިއޮތީ ބީ މައިނަސްއަށް މަތިކޮށްފަ. މީގެ ކުރިން މި ރޭޓިން މިދިޔަ އަހަރު ދެ ފަހަރެއްގެ މަތިން ދަށްކުރި ދެއްތޯ. އެއީ އެންމެ ފުރަތަމަ ބީ ޕްލަސްގަ އިނދެފަ ބީއަށް ބަދަލުވި ދެއްތޯ. ބީގަ އިނދެފަ އެއަށްފަހުގަ ސީސީސީއަށް ބަދަލުވީ. އެހެންވީމަ މި އަޅުމެންނަށް މިހާރު މި ސީސީސީން ބީ މައިނަސްއަށް ބަދަލުކޮށްފަ މިއޮތީ ޓޫރިޒަމްއަށް މިލިބެން ފަތުރުވެރިކަމަށް މިއާ ކުރިއެރުންތަކާ އެކުގަ އިގްތިސޯދަށް ހަމަ ވަރަށް ބޮޑެތި ކާމިޔާބީތަކެއް ލިބެމުން ދިޔުމާ ގުޅިގެން ކަމަށް ފިޗުން މި ފާހަގަކުރަނީ. އަޅުމެންނަށް މި ދެން އުފާވާ ކަމެއްގެ ގޮތުގަ އެހެންނަމަވެސް ހަމަ ފިޗުން އެބަ ފާހަގަކުރޭ މި ހުރިހާ ކަމެއް މިގޮތަށް އޮތްކަމުގަ ވީނަމަވެސް، މިހާރު ދެން މި ރޭޓިންއަށް ބަލާއިރު މި ރޭޓިންއަކީ ރިސްކު ހުރި ނަމަވެސް ރާއްޖޭގެ މާލީ ހާލަތު ނުރައްކާ ނޫންކަން އަދި އެކި ފަރާތްތަކަށް ދައްކަންޖެހޭ ފައިސާ ބަރާބަރަށް ދެއްކޭނެކަން ޔަގީން ކުރާ ރޭޓެއް. އެހެންވީމަ މީ ހިތްހަމަ ޖެހުމެއް ރާއްޖެއަށް އޮތް. އެހެންނަމަވެސް ހަމަ އެއާއެކުގަ މި އެބަ ފާހަގަކުރޭ ފިޗުން މި ރާއްޖޭގެ ހާލަތު މިގޮތަށް އޮތްކަމުގަ ވީނަމަވެސް އަދި މި ރޭޓިން މަތިކުރި ކަމުގަ ވީނަމަވެސް، މި ދަރަނި އަދިވެސް ބޮޑުވުމާ އެ ފައިސާ ދެއްކުން މި ބޭރުގެ އެކި އެކި ފަރާތްތަކުން ރާއްޖެ ބަރޯސާ ވާންޖެހުމަކީ ކަންބޮޑުވާންޖެހޭ ކަމެއް ކަމަށް. އަދި ހަމައެއާއެކު އަނެއް ކަންބޮޑުވުމަކީ މި ރާއްޖެ މި އޮންނަނީ ބަރޯސާވެފަ އިގްތިސޯދީ ލޮޅުންތަކެއް އަންނަ ދަނޑިވަޅުގަވެސް ރާއްޖެ ކޮޅަށް ނަގާ ހަމައެކަނި ސިނާއަތެއްގެ ގޮތުގަ ބަރޯސާވެފަ އޮންނަ ސިނާއަތަކީ ފަތުރުވެރިކަމަށް. ފަތުރުވެރިކަމަށް އެކަނި ބަރޯސާވެގެން އިގްތިސޯދު ބައްޓަން ކުރާ ތަނަކަށް ރާއްޖެ ވުމަކީ ކަންބޮޑުވާންޖެހޭ ކަމެއްގެ ގޮތުގަ ފާހަގަކުރޭ. އެކަން އެގޮތަށް ކަންނޭނގެ މިހާރު ވެސް މި ފެނިގެން މިދަނީ. އަދި މި ރޭޓަށް، ކުރިން އޮތް ރޭޓަށްވުރެން މިހާރު އިތުރު ރޭޓަކަށް އަދި މައްޗަށް ޖައްސާފަ އޮތަސް އަޅުގަނޑުމެންނަށް ފެންނަ މަންޒަރަކީ އެއީ ކަންނޭނގެ ކޮވިޑުގެ މިދިޔަ ދުވަސްތަކުގެ ތެރޭގަ މި ރާއްޖޭގެ ޓޫރިޒަމް ވަރަށް ބޮޑަށް ދަށްވެގެން ދިޔަ. ގިނަ ރިސޯޓުތައް މި އޮޕަރޭޓް ކުރުން ވެސް ހުއްޓާލި. އަދި އެތަންތަނުގަ ތިބި ސްޓާފުންނަށް މުސާރަ ނުދޭ ގޮތަށް، ނޫނިއްޔާމު މުސާރައިން ބައެއް ލިބޭ ގޮތަށް އަމިއްލަ ގެޔަށް ނޫނީ އަމިއްލަ ރަށަށް ފޮނުވާލާ ހިސާބަށް ގޮސް މުޅި ރިސޯޓު އަނެއްހެން ހުސްވުމަކަށް ދިޔަ. އެއަށްފަހު ކޮވިޑުގެ މި ހާލަތުގެ ތެރޭގަ ކަރަންޓީން ފެސިލިޓީތަކެއްގެ ގޮތުގަ ގިނަ ރިސޯޓުތަކެއް ހާއްސަ ކުރެވިގެން ދިޔައީ، ބޭނުން ކުރަމުން ދިޔައީ. އެއާ އެކީގަ އަނެއްކާވެސް މި ވެކްސިން ވެސް އައުމާ އެކީގަ އަދި މި އެރި ލޮޅުންގަނޑު ކުޑަވުމަށް ފަހު ދެން އަނެއްކާ ވެސް މި ފެށިގެން ދިޔައީ ޓޫރިޒަމް ސިނާއަތުގެ މަސައްކަތްތައް. އަދި ބައެއް ކުރިން ބަންދުކޮށްފަ ހުރި ބައެއް ރިސޯޓުތައް އަލުން ހުޅުވާ، މި ސްޓާފުން އެތަންތަނަށް ގެންގޮސް މަސައްކަތް ފެށިގެން ދިޔަ. އަހަރުގެ ފަހުކޮޅަށް ދާއިރުގަ ފާހަގަކުރަން ޖެހޭ ކަމަކީ ކޮންމެ އަހަރެއްގެ ފަހުކޮޅަކީ މި ޓޫރިޒަމް ހަމަ ސިނާއަތުގެ ހަމަ ސީޒަންގެ ގޮތުގަ ފާހަގަ މި ކުރަނީ. ގިނަ އަދަދެއްގެ ޓޫރިސްޓުން އަންނަކަން ފާހަގަވެގެން ދާ ދުވަސްވަރެއް އަހަރުގެ ފަހުކޮޅަކީ. އެހެން މިހާރު ރާއްޖޭގެ މި ސިނާއަތު ކުރިއަރާފަ އޮތީ ތީވެ، މާނައަކީ ކުރިއަށްވުރެން ބޮޑަށް ކުރިއަށް ޖެހިލާފަ އޮތީމޭ މި ރޭޓިން މިހާރު ދީފަ މިއޮތީ. އެހެންނަމަވެސް، ތި ފާހަގަކުރާ ގޮތަށް ކަންބޮޑު ވާ ކަމެއްގެ ގޮތުގަ މި އޮންނަނީ ހަމައެކަނި ޓޫރިޒަމްގެ ސިނާއަތަށް ބަރޯސާ ވެފަ އޮތްކަން. އިތުރު ކަމެއް ނެތްކަންނޭނގެ އިތުރަށް ބަރޯސާ ވެވޭނެ ވެސް ވަރުގެ. ރާއްޖެއަކީ ކުޑަ ގައުމެއް، އުފެއްދުންތެރިކަން އެހާ ބޮޑު ގައުމެއް ވެސް ނޫން. އެ ވާހަކަ ދެން އަޅުގަނޑު ފާހަގަކުރި ތަންކޮޅެއް ކުރިން ވެސް އަޅުގަނޑު ހަމަ މި މައުޟޫއަށް ވާހަކަ ދެއްކުނުއިރު ފާހަގަކޮށްލި ކަމެއް. އަނެއް މި ދިވެހިން އަބަދުވެސް މި ފާހަގަކުރަނީ ބަރޯސާ ވެވޭނެ ކަމެއް ނެތްކަންނޭނގެ. ދެން ފަތުރުވެރިކަން ވެސް ރާއްޖެއަށް މިއައީ ކީއްޔޭ ހަމަ ރާއްޖެ ހަމަ ވަރަށް ރަނގަޅަށް އޮތް ދުވަސްވަރެއްގަ. ދެން އެހެންނަމަސް ބޫސްޓަކަށް މި ދިޔައީ ފަތުރުވެރިކަމާ އެކުގަ. ދެން އަނެއް އޭރުގަ ވެސް ހަމަ މި އޭރުގަ އަޅުމެން އޮތް ހިތްހަމަޖެހުމަކީ އަމިއްލަ ހިތްވަރުން އަމިއްލަ ތަކެތި ރާއްޖޭން ބޭރަށް އެތެރެކޮށްގެން އަނެއް އެއްޗިހި ވިއްކައިގެން އާމްދަނީ ހޯދަމުން އައި ބައެކޭ. މިސާލަކަށް ދަނޑުވެރިކަމާ ގޮވާން ކުރުމާ މިފަދަ ކަންތައްތަކުން އަނެއް މި ބޭރަށް އަނެއް ފޮނުވައިގެން އެތަކެތިން މަންފާ ހޯދި ރާއްޖެ. އެހެންމަ އެ ފަތުރުވެރިކަން މިހާރު ދެން ބޫސްޓަކަށް ގޮސްގެން ހަމައެކަނި އެކައްޗަކަށް ބަރޯސާވެގެން މި އުޅޭ އުޅުމާއެކު ކޮވިޑް 19އެކުގަ ވަރަށް ބޮޑަށް ސަރުކާރުގެ ފަރާތުން ވެސް އަދި ހަމަ މި ދިރާސާ ކުރާ ފަރާތްތަކުން ވެސް ފާހަގަކުރޭ ކަމެއް އަޅުމެންނަށް މިހާރު އެނގޭ ހަމަ ޔަގީންވާ އެއްޗަކީ ފަތުރުވެރިކަމުގެ ސިނާއަތަށް އެކަނި ބަރޯސާވެގެން ރާއްޖޭގެ އިޤްތިޞާދު ހަމައެކަނި ނޭޅުވޭނެ ކަމެއް. މިފަދަ ކަމެއް އައިސް ކަމުގަ ވާނަމަ ހަމަ ދަށްވާނެ. އެއީ ފިޝުން އޭރު އެންމެ ފުރަތަމަ ސީސީސީސީއަށް ބަދަލުކޮށްލި ގަޑީގަ އޭރު އަނެއް މި ފާހަގަކޮށްފަވޭ 2009 ވަނަ އަހަރުގަ މި ފައިނޭންޝަލް ކްރައިސިސްއާ ސުނާމީއާ ގުޅިގެން ވެސް ރާއްޖޭގެ އިޤްތިޞާދު ދަށަށް ނުދާހާ މިންވަރަށް ދަށަށް ދިޔަ ކަމަށް. ހަމަ ސުނާމީއަކީ ދެން މުޅި ދުނިޔެއަށް ކުރިމަތިވި ބޮޑު ކްރައިސިސް. އެހެން އޭގެ ތެރެއިން ހަމަ މި މުޅި ރަށްތަކެއް ދޮވެލައިގެން ދިޔަ. ހަމަ ވަރަށް ބޮޑެތި ހަރަދުތަކެއް ސަރުކާރުން ކުރަން ޖެހުނު. ހަމަ އެއާ އަޅާ ބަލާއިރު މިހާރުގެ، އޭރުގެ މިދިޔަ އަހަރުގެ ފިޗްގެ ރޭޓުން ދަށްކުރިއިރުގަ، އަނެއް މި ދަށްވަމުން ދިޔަ ދަށްވުމަކީ އެހާ ބޮޑު އެއްޗެއްގެ ގޮތުގަ ސިފަކޮށްފަވީމަ އަޅުމެންނަށް އެބަ އިހްސާސް ކުރެވޭ އަޅުމެންނަށް މިއާ ލޮޅުން. އެއީ ހަމައެކަނި ފަތުރުވެރިކަން ހުއްޓާލީ. ފަތުރުވެރިކަން ހުއްޓާލުމާ ގުޅިގެން ބޯޑަރުތައް ބަންދުކުރީ އެފަހަރު. ބޯޑަރުތައް ބަންދު ކުރުމާއެކުގަ ހަމަ އެއްކޮށް ރާއްޖެ މިދިޔައީ ޑައުން ވެގެން. ހަމަ އަޅުމެން އެބަ ވިސްނަން ޖެހޭ. ދެން ތި ފާހަގަކުރާ ގޮތަށް އަޅުމެންނަކަށް ފަތުރުވެރިކަން ނޫން އެއްޗެއް ނެތޭ. އެބައޮތް އިނގޭތޯ. އަޅުމެން މި އޭތި ހަމަޖެހެނީ ސަރުކާރުން އަނެއް އެކި ފަރާތްތަކަށް އަނެއް އެ އޮޕޮޗުނިޓީ ދީގެން އެކަން މި އޭތި އުފައްދަދޭން. ދަނޑުވެރިކަން ކުރާ ފަރާތްތައް އެބަ ތިބި ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ. މިދައްކަނީ ވަރަށް ހަމަ ބޮޑު އާމްދަނީއެއް ލިބޭނެ ކަމެއްގެ ވާހަކަ. އަޅުމެންނަށް އެތަކެތިވެސް ބޭރުން ނުގެނެސް، އަމިއްލަ ގައުމުން އެތަކެތި ލިބޭ ފަދަ ގޮތަކަށް ހެދޭ ކަމުގަ ވާނަމަ، އެއީ ދައުލަތުން އަނެއް ދާ ވަރަށް ބޮޑު ހަރަދަކަށް، ކުޑަވެގެން ދާ ހަރަދެއް ކަމުގަ ވާނެ ނޫންތޯ. އެހެމަ އެ ދަނޑުވެރިކަން ކުރިއެރުވުމާ، ދަނޑުވެރިންނަށް ހިތްވަރު ދިނުމާ، އަދި އެ އޮޕޮޗުނިޓީސް ކްރިއޭޓް ކޮށްދިނުން. މިހާރު ދެން އެބައޮތް ކަންނޭނގެ ސަރުކާރުގެ ފަރާތުން ދަނޑުވެރިކަން ކުރާ ފަރާތްތަކަށް އޮޕޮޗުނިޓީތަކެއް ފުޅާކޮށްފައި އެގްރޯނެޓްގެ ފަރާތުން ހަމަ ވަރަށް ރަނގަޅަށް އެ ދަނޑުވެރިކަން އެބަ ކުރޭ. ހަމަ ވަރަށް ރަނގަޅަށް އެ ހުނަރު ހުރި ފަރާތްތަކުން ވެސް އެބަ ކުރޭ. އަދި ހަމަ އެއާ ގޮތަށް، އެގޮތަށް ވެސް ހަމަ އަމިއްލައަށް އަތުން އަމިއްލައަށް ހަދާ ތަކެތި ވިއްކުމާ މިފަދަ ކަންތައްތައް ކުރާ ވަރަށް ހުނަރުވެރި ފަރާތްތައް އެބަ އުޅޭ. ހަމަ ފަތުރުވެރިކަމުގެ ސިނާއަތުން ބޭރުން ވެސް ހަމަ ބޮޑު އެއްޗެއް ނެގޭނެ. އެކަމަކު އެ އޮޕޮޗުނިޓީ އެބަ ބޭނުންވޭ ސަރުކާރުން އަނެއް ކަންތައްތަކެއް ފަހިކޮށްދޭން އެބަ ޖެހޭ އެކަން އެގޮތަށް ބޭނުން ތި ފާހަގަ ކުރާ ގޮތަށް، މި އަސްލު އޭރުގަ އަޅުގަނޑު ހަމައެކަނި ޓުއަރިޒަމްއޭ މި ބުނީ ރާއްޖޭގަ، މިސާލަކަށް ބުނާނަމަ، ރާއްޖޭގެ ލެވަލްގަ ކުރެވޭނެ ކަންކަން މަދުވެގެނެއް ނޫން. އެބަހުރި ކަންތައްތަކެއް، އެބަހުރޭ، އެބަ ކުރޭ އަދިވެސް ކަންތައްތައް. ތި ފާހަގަކުރާ ގޮތަށް މި އެހެންނަމަސް މި ޓުއަރިޒަމަށް ދޭ އަހުއްމިޔަތުކަން އެކަންތައްތަކަށް ނުދޭ. އެހެންމަ ނުދޭތީވެ ސިނާއަތު މި ފަތުރުވެރިކަމުގެ ސިނާއަތު މައްޗަށް އަރައިގެން ދާ ގަޑީގަ އެހެން އެއްޗެހި ޑައުން ވެގެން މިދަނީ. ހަމަ ރާއްޖޭގަ ތި ފާހަގަކުރާ ގޮތަށް އެބަތިބި ދަނޑުވެރިކަން ކުރާ ވަރަށް ޝައުގުވެރި ވެގެން އެއީ ދެން ހަމަ ކީކޭ ބުނާނީ ވަޒީފާއެއް. ހެނދުނު އިރު އަރާއިރަށް ރޭގަނޑު އިރު އޮއްސޭއިރުގަ ވެސް ދަނޑުތަކުގަ ހަމަ ފެންޖަހާލަ ޖަހާލަ އެ ހިތްހަމަޖެހުމުގަ ތިބޭ މީހުން ވެސް އެބަ ތިބި. އަދި ހާއްސަކޮށް ދަނޑުވެރިކަން ކުރާ ނަން މަޝްހޫރު ރަށްރަށް ވެސް އެބަހުރި. އެއާއެކީގަ ދަނޑުވެރިކަމަށް ދޫކޮށްފަ ހުރި ފަޅު ރަށްރަށް ވެސް އެބަހުރި. ވަރަށް ފަހުން ހުޅުވިގެން މިދިޔައީ ހުޅުމާލޭގަ، ހުޅުމާލޭގެ އެ ވަކި ސަރަހައްދެއްގަ ހުރި ހަމަ ދަނޑުވެރިކަމަށް ހާއްސަ ވަކި ފާމެއް ހަމަ ހުޅުވިގެން ދިޔަ ތަން ވެސް ފެނިގެން ދިޔަ. މާނައަކީ ތަންތަން އެގޮތަށް ވެސް އެބަ އަނެއްހެތި ކޮށްދޭ. އެކަމަކު ޓުއަރިޒަމަށް ދޭ އަހައްމިޔަތުކަން އެހެން ކަންކަމަށް ނުދޭ. ދެން އޭގެ އިތުރުން ރާއްޖެއަކީ ހަމަ ކުޅަދާނަ ފަންނުވެރިން ތިބި ތަނެއް. އެއީ މިސާލަކަށް ބުނާނަމަ އަތްތެރި މަސައްކަތް ކުރި ކަމުގަ ވިޔަސް އެބަ ތިބި، ލިޔެލާ ޖަހާ މީހުން ކަމަށް ވިޔަސް އެބަ ތިބި، ހިރި ގަލުގެ މަސައްކަތް، މާނައަކީ ގަލުގެ މަސައްކަތް ކުރާ ކަމަށް ވަންޏާ ވެސް އެބަ ތިބި. ދެން އަނެއްކާ އަމިއްލަ އުފެއްދުންތައް ކާބޯތަކެތިން އުފައްދާ މީހުން ރާއްޖޭގަ ހަމަ ވަރަށް ރިޗް ގައުމެއް އެގޮތަށް ބަލާކަމުގަ ވާނަމަ އަމިއްލަ އުފެއްދުންތައް ކާބޯތަކެތީގެ ތެރެއިން. އެ ހަމަ ވަރަށް ބޭރު ގައުމުތަކުން ބޭނުންވާ އެއްޗެއް. މިސާލަކަށް އަޅުމެން އެބަ ފެނޭ ޓޫރިސްޓުން އައިސްގެން އެފަދަ ތަކެތި ހަމަ މި ރާއްޖެތެރޭގެ ރަށްރަށުގަ ވިއްކަން ހުންނައިރު އެބަ ގަނޭ ވެސް މެ. މިސާލަކަށް ކުދިގުޅަ އެއްޗެހި. ބައެއް ފަހަރު މި ރިސޯޓުތަކުގަ ތިބޭއިރުގަ މި އެފަރާތްތަކުން ރިސޯޓުތަކުގަ އުޅެފަ ދެން ކައިރި ރަށްރަށަށް ބައެއް ފަހަރު ދާނެ ޝޮޕިން ކޮށްލުމަށް ނޫނިއްޔާ ހަމަ މި ދަތުރުތަކުގަ ހަމަ ޓުއާއެއްގަ ހަމަ ގޮސް އެހެން އުޅޭއިރުގަ މިސާލަކަށް ދަންނަ މީހެއް ނޫނިއްޔާ ސްޓާފެއްގެ ރަށަށް ދެވިއްޖިއްޔާމު އޭނަ އޭތި އެބަ އިންޓްރޮޑިއުސް ކޮށްދޭ. މާނައަކީ އޭގެ ރަހަ އެމީހުން އެބަ ދައްކާ. ދެން ހަމަ މި ބައެއް ކަހަލަގެ ސޯޝަލް މީޑިއާ ތެރެއިން ފެންނަ ބައެއް ވީޑިއޯ ކޮޅުތަކުގެ ވެއްޖެ ހަމަ ބޭރުގެ މީހުން ފަތުރުވެރިން އެބަ ހުރޭ އެ އެއްޗިހި އަމިއްލައަށް ވީޑިއޯ ކޮށްފަ ޔޫޓިއުބަށާ ތަންތަނަށް ލާފަ އެބަ ހުރޭ. ދެން އެމީހުންނަށް އެ ކިޔޭ ގޮތަކަށް ރިހާކުރު ކިޔާ، މަސްހުނި ކިޔާ، މާނައަކީ އެ އެބަ ތައާރަފް ކޮށްދީ އެ ކަންކަން. އޭގެ އިތުރުން ވެސް މި ފާހަގަ ކޮށްލަންޏާމު ދެން ކޮށްލަން ޖެހޭނެ އެންމެ ބޮޑު އެއް ސިނާއަތަކަށް ރާއްޖޭގަ އޮތް ސިނާއަތަކީ ޓޫރިޒަމް ދޫކޮށްލާފަ މިއޮތީ މަސްވެރިކަން. މަސްވެރިކަން ވެސް މި ދެން ދާނެ ބޭނޭ ފަހަރާ ނުބޭނޭ ފަހަރާ ދޯ. ބައެއް ފަހަރު ބައެއް ދުވަސް ދުވަސްކޮޅު ދާނެ ތަންކޮޅެއް ރަނގަޅާނެ، ބައެއް ދުވަސް ދުވަސްކޮޅު ދާނެ ތަންކޮޅެއް ދަށްވެގެން. އެހެންނަމަވެސް މައުލޫމާތު ކުށް ނުވާކަމަށް ވަނީ ވެއްޖާމު ރާއްޖޭގަ ބަންދުކުރާ ދަޅުމަސް ރާއްޖޭން ބޭރަށް އެކްސްޕޯޓް ކުރޭ ކަންނޭނގެ. އާދެ، ދެން އަނެއްކާ އޭގެން ވަރަށް ބޮޑު މަންފާއެއް ވެސް އެބަ ލިބޭ ހަޤީގަތުގަ. އެކަމަކު އެ ކެޕޭސިޓީ މިސާލަކަށް ފެލިވަރު އަނެއް ވަރަށް ގިނަ އޮޑިދޯނި ފަހަރު ހަމަ އެބަ ގެންދޭ، އަނެއް ހަމަ ފުރައިގެން އެބަ ގެންދޭ. އެކަމަކު ބައެއް ފަހަރުގަ އަނެއް އެތަނަށް ނުނެގިގެން މަސްތައް އުކާލާ ފަހަރު ވެސް އެބަ އާދޭ. ހަމަ އެފަދަ ކަންތައްތަކުގެ ސަބަބުން ހަމަ ގެއްލިގެން ދާ އެއްޗިތަކެއްތާ. އެގޮތަށް ބަލާއިރުގަސް އެ ކެޕޭސިޓީ ނެތީ އެވަރަށް ނެގޭ ވަރަށް. ވަކި ވަރަކަށް ޓަން، އަނެއް މަސް ޓަނެއް މި ނަގަނީ އެތަނަށް، ފެލިވަރަށް ވެސް. ވަރަށް ގިނަ ފަހަރު ވެސް ދެވިއްޖެ ދޯ ފެލިވަރުގެ މި ކާރުހާނާ ތެރެއަށް ވެސް ހަމަ އެތެރެއަށް އެންމެ އެތެރެއަށް މަސް ބަންދު ކުރާ ހިސާބަށް ހަމަޔަށް. ސްޓޯރޭޖް ކެޕޭސިޓީ ނެތްކަމަށް ވަނީ އެވަރަށް. ދެން ވަރަށް އެ ހިސާބަށް ވެސް ހަމަ ދެވުނު ދޯ. ދެން ހަމަ ވަރަށް ގިނަ ސްޓާފުން ހަމަ މަސައްކަތުގަ ވެސް އުޅުނު ހަމަ މަސް ދަޅު ހަމަ ޕެކްކޮށް މި ފޮށިގަނޑާ ހަމަޔަށް ދާ ޕްރޮސެސްއާ ހަމަޔަށް ހަމަ އެތެރެއަށް ވަދެގެން ދިޔަ. ވަރަށް ބޮޑު ތަނެއް. އެކަމަކު ތިބުނާ ގޮތަށް މި ސްޓޯރޭޖް ކުރާނެ ފެސިލިޓީ ކުޑަވީމަ، ވަރަށް ގިނަ މަސްވެރިން ވަކި ވަރަކަށް މަސްކޮޅު ކިރުނީމަ ނޫނިއްޔާމު ނެގީމަ ބާކީ ހުރި މަސް ހިފައިގެން ދާ މަގުމަތީގަ ކަނޑާފަ، އާއިލާގެ މީހުންނަށް ބަހާފަ ވެސް ގިނަ ވެސް ވޭ އެބަ. ދެން އަނެއް ކަނޑަށް އެޅި ދުވަސްވަރެއް ވެސް އައި ކަންނޭނގެ ދުވަސް. އަނެއް އަސްލު އައިސް ޕްލާންޓްގެ މައްސަލަތައް ވެސް އެބަ އުޅޭ ވަރަށް ބޮޑަށް. އައިސް ނުލިބުމާ އެކަހަލަ ކަންތައްތަކަށް. ދެން އަނެއްކާ ފެލިވަރަށް ގެންދިޔާމަ އެ ޕްލާންޓް ކުރާނެ ތަނެއް ނެތިގެން ޕްލާންޓްތައް މަދުވުމާ އެ ސްޓޯރޭޖް ކެޕޭސިޓީ ވަރަށް ކުޑަ. ސްޓޯރޭޖް ވަރަށް ކުޑަ އެތާ. ފިޝަރީޒް މިނިސްޓްރީން އޭރު އެކަމަކު ފާހަގަކުރި އެއްނުންތޯ މިހާރު ސްޓޯރޭޖް ބޮޑުކުރުމުގެ މަސައްކަތްތަކެއް ކުރަމުންދާކަން އަޅުން ހަނދާންވަނީ އެސްޓީއޯއިން. ދެން އަނެއް އޭރު ހަމަ މި އެ މަސައްކަތްތައް ކުރަމުން ދާކަމަށް ބުނެފަ އޮތީ. ދެން އަޅުގަނޑަކަށް ނޭނގެ އެ މަސައްކަތް މިހާރު އޮތީ. ކޮންމެ ގޮތެއްވިޔަސް އެއީ ވެސް ހަމަ މި ރައީސުލްޖުމްހޫރިއްޔާ ރައީސްކަމާ ހަވާލުވުމުގެ ކުރިން އެމްޑީޕީގެ މި ބުނީ ވެރިކަމާ ހަވާލުވުމުގެ ކުރިން އެމްޑީޕީގެ ވަރަށް ބޮޑު ވައުދެއް މަސްވެރިކަން ކުރިއަރުވާނެ ކަމަށް. އެހެންވީމަ އަނެއް ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތަކެއް ވެސް އައި ނޫންތޯ މި ދޭތެރެއިން ހަމަ މުޒާހަރާ ކުރުމާ އެކަންތައް. މި ދެން ދަންނަވަން މިއުޅޭ އެއްޗަކީ ހަމަ ބުނެލަން މިއުޅޭ އެއްޗަކީ ހަމަ މިސާލަކަށް އެ ކަންތައްތައް ވެސް ކުރިއެރުވޭ ކަމުގަ ވާނަމަ މިއަދު ފަތުރުވެރިކަމަށް އެކަނި ބަރޯސާވުން ހަމަ އަނެއް ފަތުރުވެރިކަމުގެ ސިނާއަތާ ދުރުވާފަދަ މަސްވެރިކަމުގެ ސިނާއަތާ ދަނޑުވެރިކަމުގެ ސިނާއަތާ މި ހަމަ ސިނާއަތްތަކެއްތާ. ދެން އެއްޗެހި ދިރުވޭ ކަމުގަ ވާނަމަ އަޅުމެންނަށް ހަމަ އެބައޮތެއް ނޫންހޭ މިސާލަކަށް އަނެއް ފަތުރުވެރިކަމަކީ އެހެން ގައުމަކުން އަންނަ ބަޔަކަށް ބަރޯސާވެގެން އަޅުމެން ކުރަންޖެހޭ ކަމަކަށް ވާއިރުގަ އަނެއް މަސްވެރިކަމާ ދަނޑުވެރިކަމަށް އަޅުމެން އަމިއްލަ މި ތަންތަނުގަ ތިބެގެން އަމިއްލަ ރަށްރަށުގަ ތިބެގެން ކުރެވެން އޮތް ކަމެއް. އަދި އަނެއްކާ މިފަދަ ކްރައިސިސްއެއް އަންނަ ދަނޑިވަޅެއްގަ ހުއްޓާލަން ނުޖެހޭނެ ކަމެއް އެ ކަންތައްތަކަކީ. އެހެންމަ ހަމަ ދެގޮތުން ބަލާއިރު ސޭފް ދާއިރާތަކެއް މި ހުންނަނީ. މި ދާއިރާތަކަށް ތަންކޮޅެއް ދެން އަނެއްކާ ތި ފާހަގަކުރި ގޮތަށް އަމިއްލަ ހުނަރުން މަސައްކަތް ކުރާ އަތްތެރި މަސައްކަތްތަކުގެ ހަމަ މި އެ ބޫސްޓެއް ދެވޭ ކަމުގަ ވާނަމަ އެވެސް ހަމަ ކުރިއެރުވިދާނެ ދާއިރާތައް. ހަމަ މިފަދަ ބައިވަރު ދާއިރާތައް އެބަ ހުރި. ހަމަ އަޅުމެން އަނެއް އަޅުގަނޑު ވަރަށް ހަމަ ގައިމުވެސް ހަމަ ކަންބޮޑުވޭ، އަނެއް ދިވެހިން ގަބޫލު ކުރާތީވެ މިނޫން ދާއިރާއެއް ނެތޭ. އަނެއް ގިނަ ފަރާތްތަކުން ވެސް ހަމަ ފާހަގަ ކުރާނެ ދެން ނެތެއް ނޫންހޭ މިނޫން ގޮތެއް. ޓޫރިޒަމްއަށް ދޭ އަހައްމިޔަތުކަން ދީގެން އެވަރަށް އެ ލެވަލްގަ އެހެން ދާއިރާތައް ނުނެގޭ ކަމަށް ވަނީ ވެއްޖިއްޔާމު، ދެން އެހެން ފަންނުވެރިކަމުން މިސާލަކަށް ކުރިއަރާ ފަރާތްތައް ވެސް ހަމަ އަސްލު މާޔޫސް ކަންނޭނގެ ވާނެ. އެއީ ކަންނޭނގެ އަސްލު ތިމަންމެންގެ ދާއިރާއެއް ނެތޭ އެ ބުނާ ސަބަބަކީ. އެ ލެވަލްއަށް ނުގެންދެވޭ. މިސާލަކަށް ޓޫރިޒަމް ގެންދާ ލެވަލްގަ މަސްވެރިކަން ގެންގޮއްސަ، އެ ލެވަލްގަ ރާއްޖޭގަ މި އޮންނަނީ ވަރަށް ބޮޑު ތިން ހަތަރު ސިނާއަތެއް. މިސާލަކަށް ބުނާނަމަ، ޓުއަރިޒަމް، މަސްވެރިކަން، ދަނޑުވެރިކަން. ދަނޑުވެރިކަމަކީ ވެސް ހަމަ ރާއްޖޭގަ ވަރަށް ފުޅާކޮށް ކުރެވިދާނެ ކަމެއް. އެހެންވީމަ، އެއް ލެވެލްއެއްގަ ގެންދެވޭ ކަމަށް ވާނަމަ ހަޤީޤަތުގަ މި ހަމަ ޓުއަރިޒަމެކޭ އެއްގޮތަށް ހަމަ އެ ހުންނާނެ އެ ހިސާބުގަ. އޭރުން ޓުއަރިޒަމް ހުއްޓިދާނެތީ ކިޔާފަ ކޮންމެހެން ވަކި ކަމަކަށް ބަރޯސާވެގެން އުޅޭކަށް ނުޖެހޭ. ދެން އަނެއްކާ ދަނޑުވެރި ވެސް އެބަ ފާހަގަކުރެވޭ ކުރީގަ ހަމަ މާޑަށް ރަނގަޅު އަހުއްމިޔަތުކަން ވެސް ސަރުކާރުން ދީފަ އޮތުމަށްފަހުގަ ފަތުރުވެރިކަން އައުމާއެކުގަ ހަމަ އަތުން ދޫކޮށްލީ އެ މުޅިން ވެސް ދަނޑުވެރިންގެ އަތުން. އެހެމަ އެއީ ހަމަ އަހަރުމެންގެ އަމިއްލަ ގައުމަށް ބަލާއިރު ވެސް އެހާ އަނެއް މި އަމިއްލަ ރައްޔިތުންނާ ދޭތެރޭ ވިސްނާލެވޭ ކަމުގަ ވާނަމަ ސަރުކާރުތަކުން ވެސް ވިސްނަން ޖެހޭ ކަމެއް ކަންނޭނގެ. ދެން އަޅުމެންގެ މިރޭގެ ޕްރޮގްރާމްގެ ވެސް ވަގުތު ހަމަވެފަ މިއޮތީ. ހަމަ މިރޭގެ ޕްރޮގްރާމް ވެސް މިހާ ހިސާބުން ނިންމާލަން މިޖެހެނީ. އަޅުމެންގެ މިރޭގެ މަންސާ ބެލުމުގަ ތިޔަ ހޭދަކޮށްލި ވަގުތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަނެއްކާވެސް މާދަމާ ރޭވެސް ހަމަ މުޅިން އާ ޕްރޮގްރާމަކާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ވަރަށް ބާއްޖަވެރި އުފާވެރި ރެއަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.